సన్నగా కట్ చేసుకున్న ఉల్లిపాయలోకి సన్నగా కట్ చేసుకున్న ఒక పచ్చిమిర్చి, దంచుకున్న అల్లం, కొద్దిగా కరివేపాకు, సన్నగా కట్ చేసుకున్న కొత్తిమీర, ఇంకా కొద్దిగా పసుపు, రుచికి సరిపడా ఉప్పు, 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ గరం మసాలాని కూడా వేసుకుని 1 కప్పు శనగపిండి, అలాగే క్రిస్పీనెస్ కోసం 2 టేబుల్ స్పూన్ల బియ్యపిండిని కూడా వేసుకుని కొద్దిగా వాముని చేతిలోకి తీసుకుని నలుపుకొని వేసుకోవాలి. ఆ తర్వాత 2 టేబుల్ స్పూన్ల ఆయిల్ని వేసుకుని వీటన్నిటినీ కూడా ఒకసారి బాగా కలుపుకున్న తర్వాత కొద్దిగా నీళ్లను వేసుకుంటూ ఈ పిండి ముద్దని మెత్తని చపాతీ ముద్దలా కలుపుకోవాలి. చేతిని తడి చేసుకుని కొద్దిగా పిండి ముద్దను తీసుకుని ముద్దల్లా చేసుకుని వీటిని ఒక ప్లేట్లో పెట్టేసుకోవాలి. ఇలాగే పిండి అంతటినీ కూడా ముద్దల్లా చేసుకుని ప్లేట్లో పెట్టుకున్న తర్వాత పొంగనాలు వేసుకునే ప్యాన్ని పొయ్యి మీద పెట్టుకుని అన్ని హోల్స్లో కూడా కొద్దిగా ఆయిల్ని వేసుకుని వేడి చేసుకున్న తర్వాత మనం చేసుకున్నటువంటి పిండి ముద్దల్ని ఒక్కొక్కటిగా వీటిలో పెట్టుకుని మూతను పెట్టి మంచిగా ఉడికేంత వరకు ఉడికించుకోవాలి. కొద్దిసేపటి తర్వాత మూతను తీసి రెండో వైపునకు తిప్పుకుని రెండో వైపు కూడా మంచిగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేపుకొని తీసుకొని ప్లేట్లోకి పెట్టేసుకోవటమే. ఇంతేనండి, చాలా క్విక్గా ఈవినింగ్ స్నాక్స్ రెడీ అయిపోతాయి. ఎంతో సింపుల్గా తక్కువ నూనెతో చేసిన ఈ స్నాక్ మీకు నచ్చిందా? అయితే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయటం, షేర్ చేయటం మర్చిపోకండి. థ్యాంక్ యూ.